ప్రభునందు మిక్కిలి ప్రియులైన మీ అందరికీ ప్రభు అయిన యేసుక్రీస్తు వారి శ్రేష్టమైన నామంలో మరి ఒక పర్యాయం శుభాభివందనాలు తెలియజేస్తూ ఉన్నాం. ప్రియ స్నేహితులారా, ప్రభువు మన ఎడల తన కృపా కనికరములను చూపించి ఏ రీతిగా మరి యొక్క నూతన దినంలోనికి మనలను ప్రవేశింపచేసి ఈ దిన ప్రారంభంలో ఆయన మహిమ కలిగిన సింహాసనం దగ్గరకు రావడానికి మరొక అవకాశాన్ని ప్రభు మనకు అనుగ్రహించారు. అందును బట్టి దేవుని నామమునకు మాత్రమే స్తుతి కలుగునుగాక. ఆమేన్. ప్రియులారా, మనం గత కొన్ని దినాల నుండి ఓ పాఠాన్ని నేర్చుకుంటూ ఉన్నాం. యోహాను సువార్త 3వ అధ్యాయం 16వ వచనంలో దేవుడు లోకమును ఎంతో ప్రేమించెను. ఈ మాట గురించి మనం నేర్చుకుంటూ ఉన్నాం. ఒక వ్యక్తి తన జీవితం యొక్క విలువను తెలుసుకోవాలంటే, తన యొక్క జీవిత పరమార్థాన్ని గ్రహించాలంటే బైబిల్ గ్రంథంలో పదే పదే తెలియచేయబడిన 2 ప్రాముఖ్యమైన విషయాలు ఉన్నాయి. వాటి గురించి తెలుసుకోవాలి అని చెప్పుకోవడం జరిగింది. బైబిల్ పదే పదే ప్రకటించిన ఆ 2 పదాలు ఏమిటి అంటే, 1 పరలోకం, 2 నరకం. నిజంగా భూమి మీద సజీవులుగా మనుగడను కొనసాగిస్తున్న ప్రతి ఒక్కరూ తెలుసుకోవలసిన అత్యంత ప్రాముఖ్యమైన విషయాలు ఇవి. వీటి గురించి సరి అయినటువంటి అవగాహన లేకపోతే తన జీవిత విలువ ఏమిటో, జీవిత విలువ ఎంతో గ్రహించడం అసాధ్యం. ఎందుకంటే మనిషి జీవితం కేవలం ఈ లోకంలో ఉన్నటువంటి ఆయా వ్యాపకాలతో మాత్రమే పరిమితమై లేదు. మనిషి జీవితం కేవలం ఈ లోకంలో ఉన్నటువంటి పనిపాటులతో మాత్రమే పరిమితమై లేదు. అది విశేషమైనటువంటి అభిషేకం కలిగినది. మనిషి జీవితం అత్యంత ప్రాముఖ్యమైనది, ప్రత్యేకమైనది. నీ జీవితం గురించి నీవు సూక్ష్మంగా ఆలోచిస్తూ ఉన్నావేమో కానీ నీ జీవితం చాలా ప్రత్యేకమైనది, విలువైనది, ఎంతో ఘనమైనది. ఓ ఘనమైనటువంటి స్థితిలోనే దేవుడు నిన్ను ఈ లోకంలోనికి పంపించాడు. హెబ్రీ గ్రంథకర్త మనిషిని గురించి తెలియచేస్తూ, హెబ్రీ గ్రంథకర్త మనిషిని గురించి తెలియచేస్తూ ఆ మనిషి యొక్క విలువను, మనిషి యొక్క ఔన్నత్యాన్ని ఇలా చెప్తూ ఉంటాడు. హెబ్రీ పత్రిక 2వ అధ్యాయం, హెబ్రీ పత్రిక 2వ అధ్యాయం 6వ వచనం నుండి చదువుకుందాం. నీవు
మనిషిని జ్ఞాపకం చేసుకొనుటకు వాడేపాటివాడు, నీవు నరపుత్రుని దర్శించుటకు వాడేపాటివాడు. నీవు దేవదూతల కంటే వానిని కొంచెము తక్కువ వానిగా చేసితివి. మహిమా ప్రభావములతో వానికి కిరీటము ధరింపజేసితివి. నీ చేతి పనుల మీద వానికి అధికారము అనుగ్రహించితివి. వాని పాదముల క్రింద సమస్తమును ఉంచితివి. ఆయన సమస్తమును వానికి లోపరిచినప్పుడు వానికి లోపరచకుండా దేనిని విడిచిపెట్టలేదు. ప్రియ స్నేహితుడా, నీ జీవితం యొక్క విలువ ఎంతో ఏనాడైనా గుర్తించావా? జాగ్రత్తగా ఈ మాటలను ఆలోచన చేస్తే నీవు బ్రతుకుతున్నటువంటి ఈ బ్రతుకు ఎంతో విలువైనదని, అమూల్యమైనదని, విశేషమైనదని, ఓ ప్రత్యేకమైనదని నీవు గ్రహించాలి. చదవబడినటువంటి లేఖనాన్ని ఆధారం చేసుకొని ఆ విలువైనటువంటి నీ జీవితాన్ని తుచ్చమైన లోకాభిలాషలకు అధిక ప్రాధాన్యతనిచ్చి ఎందుకు కొరగాని యహలోక వ్యసనాలకు నీ జీవితంలో చోటిచ్చి విలువైన నీ జీవిత కాలాన్ని, విలువైన నీ జీవితాన్ని దుర్వినియోగపరుచుకుంటూ, వ్యర్థం చేసుకుంటూ, యహలోక సంబంధమైనటువంటి వ్యాపకాలలో బంధించబడిన వాడవై సమయాన్ని విలువైనదిగా ఎంచక దేవుడు నీకు ఇచ్చిన ఆయుష్కాలంలో దేవుడు నీకు ఇచ్చిన ఆ విలువైన సమయాన్ని వృధాగా వ్యర్థపరుస్తూ కాలయాపన చేస్తూ ఉన్నావేమో. ఒక్క మాట, దయచేసి నీవు విలువైన వాడవని గుర్తించగలిగితే ఖచ్చితంగా నీ జీవితం విశేషమైనటువంటి అభివృద్ధిలోనికి వస్తుంది. సహజంగా ప్రతి గృహంలో విలువ కలిగిన వస్తువులు ఉంటాయి, విలువ లేని వస్తువులు ఉంటాయి. విలువైన వాటిని ఎంతో జాగ్రత్తగా, చాలా జాగ్రత్తగా భద్రపరుచుకుంటాం. ఒక మాటలో చెప్పాలంటే బంగారాన్ని, ధనాన్ని బీరువాలో చాలా జాగ్రత్తగా దాస్తాం. ఎందుకు పనికిరాని మసి పాత్రకు ఉపయోగించే మసిగుడ్డను ఎక్కడ పెడితే అక్కడ పారవేస్తాం. మసిగుడ్డను బీరువాలో దాచిపెట్టాం. బంగారాన్ని కానీ, ధనాన్ని కానీ ఎక్కడ పెడితే అక్కడ పారవేయం. అంటే ఆ బంగారం విలువైనది, దానిని జాగ్రత్తగా దాచిపెట్టుకోవాలి. లేకపోతే దొంగ కానీ, దోచుకునేవాడు కానీ, దోపిడీదారుడు కానీ దానిని అపహరించుకుపోతాడు అనే నైతిక జ్ఞానం నీకుంది కదా. మరి ఆ బంగారం కంటే విలువైన నీ జీవితాన్ని, నీ జీవిత కాలాన్ని ఎంత జాగ్రత్తగా దాచుకోగలుగుతున్నావు, కాపాడుకోగలుగుతున్నావు. మనలో చాలామందిని దోపిడీదారుడైన సాతాను దోచుకున్నాడు. ఇప్పటికే రకరకాలైనటువంటి వ్యసనాలకు బానిసలనుగా చేసి అనేక రకాలైనటువంటి హేయక్రియలు చేయడానికి ప్రేరేపించి హృదయంలో అపవిత్రమైన ఆలోచనలను నింపి చెడిన అనుభవాలలో ఈడ్చుకొని పోతూ ఉన్నాడు. ఇది సాతాను చేత దోచుకొనబడిన
జీవితానికి సాదృశ్యం. ఎవరైతే జీవిత విలువలను గ్రహించక లోక మలినాలను వెంట పరుగులెడుతూ ఉన్నారు, వారు సాతాను చేత దోచుకొనబడ్డారు. ప్రియ స్నేహితుడా, బంగారాన్ని, ధనాన్ని, రత్నాలను, వజ్రాలను దాచుకోవాలని తెలిసిన నీకు నీ జీవితాన్ని కూడా జాగ్రత్తగా దాచుకోవాలనే ఆలోచన ఇంకా రాలేదా? విలువలేని దానిలాగా, ఉపయోగం లేని దానిలాగా దేవుడు నీకు ఇచ్చిన ఆయుష్కాలాన్ని దుర్వినియోగపరుచుకుంటూ రకరకాలైనటువంటి లౌకిక వ్యాపకాలలో బంధించబడి అపవిత్రమైన వాటిని చేయడానికి నీకు ఇచ్చిన ఆరోగ్యాన్ని పాడు చేసుకుంటూ ఉన్నావు, నీకు ఇచ్చిన సమయాన్ని పాడు చేసుకుంటూ ఉన్నావు, నీకు ఇచ్చిన బలాన్ని పాడు చేసుకుంటూ ఉన్నావు, నీకు ఇచ్చిన ఆయుష్ కాలాన్ని కూడా నాశనం చేసుకుంటూ ఉన్నావు. ప్రియుడా, ఒక్కసారి ఆలోచన చేద్దాం. మంచిది. ఎవరైతే ఈ నరకమును గూర్చి, పరలోకమును గూర్చి సరైనటువంటి అవగాహన కలిగి ఉంటారో వారే తమ యొక్క జీవిత విలువను గుర్తించిన వారే ఉంటారు. అదే క్రమంలో సాతాను మనిషిని నరకం వైపుగా తీసుకుని పోవాలని, దేవుడు మనిషిని పరలోకం వైపుగా తీసుకుని వెళ్ళాలని ప్రయత్నం చేస్తూ ఉన్నారు. జాగ్రత్తగా ఈ విషయాన్ని గ్రహించగలిగితే నీ అడుగులు నరకం వైపుగా వేస్తూ ఉన్నావో, పరలోక రాజ్యం వైపుగా వేస్తూ ఉన్నావో ఆలోచన చేయి. ఈ క్రమంలో నశించిపోతున్నటువంటి మానవులను చూసిన దేవునికి ఆ మానవుల ఎడల దయ కలిగింది, ఆ మానవుల ఎడల ప్రేమ కలిగింది, ఆ మానవులకు సహాయం చేయాలనేటటువంటి ఏకైక ఉద్దేశంతో ఇదిగో భక్తుడైనటువంటి యోహాను చెప్పినట్లు 3వ అధ్యాయం 16వ వచనంలో దేవుడు లోకమును ఎంతో ప్రేమించెను, ఎంతో ప్రేమించాను. ఆ లోకము అన్న పదం దగ్గర మీ పేరు పెట్టుకుంటే దేవుడు నన్ను ఎంతో ప్రేమించాను. దేవుడు ప్రేమించిన ప్రేమలో ఏముంది? సహజంగా భూమి మీద మనుగడ కొనసాగిస్తున్న మనకందరికీ లోక ప్రేమ తెలుసు, లోక ప్రేమ తెలుసు. తల్లిదండ్రుల ప్రేమ మనకు తెలుసు, తోడబుట్టిన వారి ప్రేమ మనకు తెలుసు, స్నేహితుల ప్రేమ మనకు తెలుసు, ప్రేయసి ప్రియుల ప్రేమ మనకు తెలుసు. ఇంకా ఇతరత్ర లోక సంబంధమైనటువంటి ప్రేమలను తెలియని వారు ఈ భూమి మీద ఏ ఒక్కరూ లేరు. అయితే తెలుసుకోవలసినది ఒకటి ఉంది. ఏమిటి అది అని ఆలోచన చేస్తే అది దేవుని ప్రేమ. ప్రియులరా, ఈ మాటలు ఆలకిస్తున్న మీలో ఒకసారి ఒక గ్రహింపు రావాలి. లోక ప్రేమను అనుభవించావు, లోక ప్రేమను పొందుకున్నావు. లోక ప్రేమ నీకేమిచ్చిందో, లోక ప్రేమ నిన్నెటు నడిపించిందో, లోక ప్రేమ వలన నీకు మేలు జరిగిందో హాని జరిగిందో అక్షరార్థంగా ఆ లోక ప్రేమను అనుభవించిన మీ అందరికీ తెలుసు. అయితే దేవుని ప్రేమను అనుభవించవలసిన ఆవశ్యకత
ఎంతైనా ఉంది ప్రియులరా. దేవుని ప్రేమ ఎలాంటిది? దేవుని ప్రేమ ఎలాంటిది? కొన్ని సంవత్సరాల క్రితం బాల్యంలోనే ఓ పాప తన తల్లిని కోల్పోయింది. తన తండ్రి ఇక మరొక వివాహం చేసుకోకుండా ఆ బిడ్డలోనే తన భార్య యొక్క జ్ఞాపకాలను చూసుకుంటూ ఏకైక కుమార్తెగా ఉన్న ఆ బిడ్డను ఆ తండ్రి అల్లారు ముద్దుగా పెంచుకుంటూ వచ్చాడు. చక్కగా అక్షరాభ్యాసాన్ని నేర్పించాడు. వయసులో ఆ బిడ్డ ఎదుగుతూ ఉంది. వయసుతో పాటు చదువు కూడా పెరుగుతూ ఉంది. చదువుతో పాటు జ్ఞానం కూడా పెరుగుతూ ఉంది. ఆ వయసుతో పాటు తన యొక్క శరీరం కూడా చక్కగా ఎదుగుతూ వచ్చింది. ఒకానొక రోజు తన పరిసరాలలో ఉన్నటువంటి కాలేజెస్లో చదవవలసిన చదువంతా ముగించి వేసుకుంది. మరింత ఉన్నతమైన చదువుల నిమిత్తం దూర ప్రాంతాలకు వెళ్ళవలసి వచ్చింది. జాగ్రత్తగా వినండి. దేవుని ప్రేమ ఎలాంటిదో మీకు అర్థమవడం కోసం ఈ కథాంశాన్ని మీ ఎదుట పెడుతూ ఉన్నాను. దేవుని ప్రేమను వర్ణించడం ఏ మనుషుని తరం కాదు. ఆ ప్రేమ యొక్క లోతు, ఆ ప్రేమ యొక్క ఎత్తు, ఆ ప్రేమ యొక్క వెడల్పు, ఆ ప్రేమ యొక్క పొడుగు ఎంతో వర్ణించడం ఎవరికి సాధ్యం కాదు. అంటే అపరిమితమైనటువంటి ప్రేమను ఆయన కలిగి ఉన్నాడు. ఆయన మన ఎడల చూపిస్తూ ఉన్నాడు. దానికి ఒక చిన్న ఉదాహరణ మీ ఎదుట ఈ కథ రూపంలో పెడుతూ ఉన్నాను. జాగ్రత్తగా ఆలకించండి. అలా దూర ప్రాంతాలకు ఉన్నత విద్యను అభ్యసించడానికి వెళ్ళవలసిన ఆ పాప తన తండ్రి దగ్గర అనుమతి తీసుకుంది. ఆ పాపకు కూడా తన తండ్రిని విడిచిపెట్టి వెళ్ళడం ఇష్టం లేదు. ఎందుకంటే ఆమెకు తన తండ్రే లోకం, తన తండ్రికి కూడా ఆమె ప్రపంచం. ఇక వారిరువురికి ఒకరికి ఒకరు గనుక తన తండ్రిని విడిచి ఒక్కరోజు కూడా ఎక్కడ నిద్రపోయింది లేదు. అయినప్పటికీ తప్పనిసరి పరిస్థితుల్లో తండ్రి దగ్గర అనుమతి తీసుకుని దూర ప్రాంతానికి వెళ్ళింది. సహజంగా వయసుతో పాటు కోరికలు కూడా విస్తరిస్తూ ఉంటాయి. ఈ పాప కూడా కాలేజీలో చదివేటప్పుడు స్నేహితులతో కలిసి చిన్న చిన్నగా క్రమం తప్పి ప్రవర్తించడం మొదలుపెట్టింది. వయసులో ఉంది కనుక కావలసినవన్నీ తన తండ్రి ద్వారా పొందుకుంటూ ఇష్టం వచ్చినట్లుగా ప్రవర్తించడం ప్రారంభించింది. అదే క్రమంలో ప్రేమ అనే మాయలో కూడా పడి తను ప్రేమించిన వానితో లైఫ్ని షేర్ చేసుకోవడానికి తనను తాను నిర్ణయం తీసుకుంది. తన తండ్రి యొక్క ఆలోచనలు, తండ్రి యొక్క చిత్తం, తండ్రి యొక్క ఉద్దేశం ప్రక్కన పెట్టి తను ఎవరితోనైతే జీవించాలని అనుకుందో తనతో జీవితాన్ని కొనసాగించడానికి ప్రారంభించింది. గమనించండి ప్రియులారా, ఎలాగున తండ్రికి తెలియకుండానే ఓ రహస్య జీవితాన్ని
ఆమె కొనసాగించడం ప్రారంభించింది. ఏం జరిగిందో ఏమో తెలియదు. ఆ నోట ఆ నోట ఆ నోట తన కుమార్తె మార్గం తప్పి ప్రవర్తిస్తుంది అని తండ్రికి తెలిసింది. ఇక ఆ బాధను తండ్రి తట్టుకోలేక ఒక్కసారి కుప్పకూలిపోయాడు. అలా కృంగిపోయినటువంటి ఆ తండ్రి తిరిగి మరలా తనను తాను సముదాయించుకొని, నా కుమార్తె కదా, నా కుమార్తె కదా, సరే జరిగిందేదో జరిగిపోయింది, తను కోరుకున్న వాడిని ఇంటికి చేర్చుకుందాం అని ఒక నిర్ణయానికి వచ్చాడు. ఈ లోపుగానే మరొక వార్త. తాను ఆ కుమార్తె ఎవరినైతే ఆశ్రయించిందో వాడు ఆ కుమార్తెను మోసం చేసి తన జీవితంతో ఓ ఆట ఆడుకున్నాడు, ఆమెను నిరాశ్రయురాలిగా మార్చాడు అనే సంగతి తండ్రికి తెలిసింది. ఇక ఆ కుమార్తె అంతలా రోధించడం లేదు, బహువేదన చెందుతూ ఉంది. ఓవైపు చదువు చూస్తే చదువు సగంలో అర్ధంతంగా ఆగిపోయింది. జీవితం చూస్తే జీవితం చీకటిగా మారిపోయింది. ఇక భవిష్యత్తు అనేది ఆలోచన చేస్తే తను భవిష్యత్తులో తల ఎత్తుకుని తిరగలేనంత ఘోరమైనటువంటి స్థితిలో తన జీవితం కకావికలమైపోయింది. ఇటు చదువుకోవడానికి అవకాశం లేదు, అలాగని తండ్రి దగ్గరకు వెళ్ళడానికి అవకాశం లేదు. ఒకవేళ తండ్రి దగ్గరకు వెళితే తండ్రి ఎలా తన మీద ఉగ్రతను చూపిస్తాడో తెలియని పరిస్థితి. ఎందుకో ఒకసారి తండ్రికి ఫోన్ చేద్దామని తండ్రికి ఫోన్ చేస్తే తండ్రితో ఒక మాట ఆమె చెప్పింది ఆ ఫోన్ కాల్లో. ఏమనంటే, డాడీ, నీ కుమార్తెను అనిపించుకోవడానికి నేను అర్హతను కోల్పోయాను డాడీ, దయచేసి నన్ను క్షమించు డాడీ, దయచేసి నన్ను క్షమించు డాడీ. నిజంగా నీ మాట వింటే నా జీవితం ఈరోజు ఇలా మారిపోయేది కాదు. సమాజంలో తలెత్తుకోలేని స్థితిలో నేను ప్రస్తుతం నలిగిపోతూ ఉన్నాను. ఓవైపు సమాజంలో విలువ లేదు, మరోవైపు నా తండ్రి అయిన మీ దగ్గర ఆ స్వచ్ఛమైన సంబంధం లేదు. నేను ఓడిపోయాను, నా జీవితంలోని కుంగిపోతూ తండ్రి దగ్గర రోధించింది. అయితే ఒక కమిట్మెంట్కి వచ్చారు, ఒక తీర్మానంలోకి వారిద్దరూ వచ్చారు. అమ్మా, నీ మీద నాకు ఎటువంటి ద్వేషం లేదు, నీ మీద నాకు ఎటువంటి కోపం లేదు, నేను నిన్ను క్షమిస్తారా, నువ్వు అలా కృంగిపోయిన విధంగా మాట్లాడుకు అని తన కుమార్తెను సముదాయించే ప్రయత్నం చేసిన ఆ కుమార్తెకు నమ్మకం కలగడం లేదు. ప్రియులరా, అప్పుడు ఒక నిర్ణయానికి వారు ఇరువురు వచ్చారు. డాడీ, మన ఇంటి పెరట్లో పెద్ద చెట్టు ఉంది కదా, ఆ చెట్టు మీద మన ఇల్లు, నేను ప్రయాణం చేస్తున్నటువంటి ఆ ట్రాక్ పక్కనే, రైల్వే ట్రాక్ ప్రక్కనే వారి యొక్క ఇల్లు ఉంటుంది. ఆ ఇంటి పెరట్లో ఉన్న చెట్టుకి ఎర్ర జెండా ఒకటి మీరు కట్టండి. ఎర్ర జెండా మీరు కట్టారు అని అంటే నన్ను మీరు ప్రేమిస్తున్నారు, ఇంటిలోకి ఆహ్వానిస్తున్నారు అనేది సూచన డాడీ. ఆ ఎర్ర జెండా గనక మీరు కట్టకపోయినట్లయితే మీరు నన్ను ఇంటిలోకి అనుమతించడం లేదు అని గుర్తు డాడీ. ఏ ట్రైన్లో అయితే నేను వస్తానో ఆ ట్రైన్లో నుండే నేను నా బ్రతుకు నేను చూసుకుంటాను. బ్రతకాలనిపిస్తే బ్రతుకుతాను, లేకపోతే చచ్చిపోతాను. ఇక మీకు కూతురు లేదు
అని అనుకోండి అని తండ్రికి మాటిచ్చింది. సరే అంటే సరే అనుకుని ఫోన్ పెట్టేశారు. ఆ రోజు రానే వచ్చింది ప్రియులారా. ట్రైన్ ఎక్కింది ఆ కుమార్తె. ట్రైన్ తన ప్రాంతానికి దగ్గరగా వస్తూ ఉంది. ఆమె గుండెల్లో ఓ భయం ప్రారంభమయ్యింది. నా తండ్రి నన్ను ప్రేమిస్తాడా? నా తండ్రి నన్ను అంగీకరిస్తాడా? బాల్య దినాల నుండి ఎక్కడ ఆయన నాకు ఇబ్బందిని కలిగించలేదు. యుక్త వయసు వచ్చే వరకు నా అవసరతలన్నీ నా తండ్రి తీర్చుకుంటూ వచ్చాడు. అన్ని అవసరతలు తీర్చుకుంటూ వచ్చిన మా డాడీ మాట నేను వినలేదు అని ఆ జ్ఞాపకాలన్నీ తలపోస్తూ ఓవైపు తన జీవితాన్ని పాడు చేసినటువంటి ఆ వ్యక్తి యొక్క వికృత చేష్టలను తలపోస్తూ తండ్రి ప్రేమను వాడి ప్రేమను బేరీజు వేసుకుంటూ తను చేసినటువంటి పనిని బట్టి తనలో తాను నలిగిపోతూ కన్నీరు మున్నీరుగా ఏడుస్తూ ఆ ట్రైన్లో ప్రయాణం చేస్తూ వస్తుంది. గ్రామం సమీపించింది. ఇంకా ఉధృతి పెరిగింది తన గుండెల్లో. గుండె వేగంగా కొట్టుకోవడం ప్రారంభించింది. మా డాడీ చెట్టుకు ఎర్ర జెండా కట్టాడా లేదా? తిరిగి మరలా నాకు జీవితం అనేది ప్రారంభించబడుతుందా? ఎంతటితో నా జీవితం ముగించబడుతుందా అని రకరకాలైనటువంటి ఆలోచనలతో ఆ సహోదరి తన ప్రయాణాన్ని కొనసాగిస్తూ ఉంది. మొత్తం మీద తన ఇంటి సమీపంలోనికి ఆ ట్రైన్ వచ్చింది. ఆ కిటికీలో నుండి తన ఇంటి వైపు చూసింది. ఎంతో వేదనతో, కలవరంతో, భయాందోళనలతో ఆ ఇంటి వైపు చూస్తే పిల్లలు గమనించండి, అద్భుతమైన విషయం ఏమిటంటే ఆ ఇంటి పెరట్లో ఉన్నటువంటి చెట్టుకి ఒక్క జెండా కాదండి, ఆ ఇంటి పెరట్లో ఉన్నటువంటి చెట్టుకు ఎన్ని కొమ్మలైతే ఉన్నాయో కొమ్మ కొమ్మకి ఎర్ర జెండాని తన తండ్రి కట్టాడు. దేవుని నామమునకు మహిమ కలుగునుగాక. ఎందుకంటే ఒకవేళ ఒక్క జెండానే కడితే నా కుమార్తె వచ్చే సమయానికి ఆ జెండా కాస్త గాలికి పడిపోతే, లేదా ఆ జెండా సరిగ్గా నా కుమార్తెకు కనబడకపోతే, నా కుమార్తె నా దగ్గరకు రాకుండా నేను ప్రేమించడం లేదని భ్రమపడుతుందేమోనని ఆ మిక్కుటమైనటువంటి ప్రేమ తన కుమార్తె మీద కలిగిన వాడై ఆ చెట్టు నిండా విస్తారంగా ఎర్రటి జెండాలను కట్టాడు. ప్రియులారా, ఒక్కసారి ఈ కథాంశంలో ఉన్నటువంటి సత్యాన్ని గ్రహించగలిగితే దేవుని యొక్క ప్రేమ ఎంత విస్తారమైనదో మనం గుర్తించగలం. ఆ తండ్రిలా మన సృష్టికర్త అయినటువంటి తండ్రి దారి తప్పి తిరిగిపోతున్నటువంటి, మార్గం తప్పినటువంటి మన ఎడల విశేషమైనటువంటి, విస్తారమైనటువంటి ఆయన ప్రేమను చూపిస్తూ ఉన్నాడు. ఒక్క విషయంలో కాదు, అన్ని విషయాలలో ఆయన ప్రేమను చూపిస్తూ ఉన్నాడు. ఎందుకనో ఈ పూట ఈ మాట ద్వారా ప్రభు నిన్ను తిరిగి తన దగ్గరకు రమ్మని ఆహ్వానిస్తూ ఉన్నాడు. ఎర్ర జెండా లాంటి సువార్త నీకు వినబడుతూ ఉన్నా, తండ్రి నిన్ను ప్రేమిస్తున్నాడని నీకు గ్రహింపు కలిగిన, ఇంటికి రాకుండా తిరిగి అదే ట్రైన్లో నువ్వు ముందుకు పోతే జ్ఞానం కలిగిన వాడు అనుకోవాలో, బుద్ధి శూన్యురాలు అనుకోవాలో, మీ విఘ్నతకే మిమ్మల్ని విడిచిపెడుతూ ఉన్నాను. తండ్రి నిన్ను ప్రేమిస్తున్నాడు. తండ్రి ప్రేమిస్తున్నాడు కనుకనే ఈ ప్రేమ సందేశాన్ని అందిస్తూ ఉన్నాడు. ప్రభు చిత్తమైతే ఆయన ప్రేమను గురించి మరిన్ని లోతైన విషయాలు మున్ముందు కాలంలో
నేర్చుకునే ప్రయత్నం చేద్దాం. దేవుడి కొద్ది మాటలు మనందరి వినికిడిలో దీవించి ఆశీర్వదించునుగాక. ఆమేన్. ప్రార్థన చేద్దాం.